최근 어떤 고객님께서 자가 설치를 위해 수프라 제품을 구매하셨는데요. 집 크기에 비해 화력이 낮은 본체를 구입하신 상황이었습니다. 하지만 자가 설치 과정에서 여러 문제가 발생했습니다. 연통 이격거리의 미조정, 외부 단간의 부적절한 사용, 배기구조 설계 미흡 등 벽난로 시공의 핵심 요소들이 제대로 반영되지 않았습니다. 이는 화재 위험, 연기 역류, 효율 저하 등 안전과 성능 모두에 치명적인 문제로 이어질 수 있습니다. 결국 설치 후 얼마 지나지 않아 전체를 철거하고 다시 설치하는 상황으로 이어졌습니다. 초기 비용을 줄이려던 결정이 안타깝게도 오히려 더 큰 시간과 비용 부담으로 되돌아온 사례였습니다. 그런데 문제는 고객님께서 직접 설치하신 내용이 유튜브 영상으로 공유되었고 유튜브 영상에는 저희가 시공한 것처럼 보이게끔 편집되어 오해의 소지가 생겼다는 점입니다. 해당 영상은 저희도 모르게 타사의 허위 마케팅 컨텐츠에 활용되었고 결과적으로 의도치 않은 오해를 불러일으킬 수 있는 사항이 되었습니다. 이렇게 전문 지식이 없이 혹은 시공 경험이 없는 상태에서 유튜브나 블로그만 믿고 자가 설치를 진행하는 건 추천드리지 않습니다. 실제 사례처럼 예상치 못한 비용 손실이나 위험이 생길 수 있기 때문입니다.